안녕하세요. 고영준의 가요 산책입니다. 오늘 하루는 훈훈한 하루가 되시길 바라겠습니다. 근데 이제 날도 좀 쌀쌀하고 그래서 오늘은 여러분들하고 한번 따뜻한 모닥불을 한번 피워볼까 합니다. 사랑의 모닥불입니다. 무슨 까닭인가요? 무슨 사연인가요? 싸늘하게 식어가는 당신의 마음, 내 사랑아, 내 사랑아, 영원한 내 사랑아, 내 가슴에 모닥불을 다시 한번 피워줘. 옛날처럼 다정하게 사랑의 불을 무슨 까닭인가요? 무슨 사연인가요? 싸늘하게 꺼져가는 사랑의 불꽃, 내 사랑아, 내 사랑아, 영원한 내 사랑아, 내 가슴에 모닥불을 다시 한번 피워줘. 옛날처럼 따스하게 사랑의 불을